2 గంటల బోట్ టూర్ స్టార్ట్ అయింది. ఇదిగో ఈ గొడుగును ఫాలో అయితే పోవాలంట. బోట్ లో తీసుకెళ్లి సన్సెట్ టైమ్ లో మొత్తం చూసొద్దాము. గ్రూప్ సుమారుగా ఉన్నారు. మరి ఎంత పెద్ద బోట్ ఏంటో తెలియదు. టికెట్లన్నీ ఇక్కడ అమ్మినారు దీని దగ్గర. ఇంకా ఈ దేశము ఈ రగ్గులకి చాలా ఫేమస్ అనుకుంటా. అంతా ఆడంటే ఆడ ఏలాడ తీసినారు మొత్తము. ఇంకా సిటీలో చూసినంత దూరం ఇట్టాటియే ఉన్నాయి కింద బండలంతా కూడా. ఇంకా సెంటర్ ఆఫ్ ద సిటీలో ఇవే అనమాట ఫేమస్. హగియా సోఫియా అనేది ఒకటి, అక్కడ ఒకటి బ్లూ మాస్క్ అని ఉంది. ఇక్కడైతే పెద్ద గోడ ఉంది, అటుపక్క సముద్రం ఉన్నట్టుంది. ఇక్కడంతా కూడా స్ట్రీట్స్ అప్ అండ్ డౌన్ ఉండడం వల్ల చాలా అందం వచ్చింది. బోట్ లో మంచి వ్యూ రావాలంటే ముందు పరిగెత్తాలి, ముందు పోయి కూర్చోవాలి. కాబట్టి చాలా మంది ఉన్నారు. ఇదిగో ఈ సందులో నుంచే అక్కడ సముద్రం కనిపిస్తుంది అట్లా దూరంగా. ఇంకా ఆడోళ్ళు లేదు, మగవాళ్ళు లేదు, అందరూ పొగ దుమ్ము లేపుతున్నారు. ఇక్కడ పడవలో ముందు కూర్చోవడానికని ఆ గొడుగాయిని కూడా దాటుకొని ముందు పోతున్నారు అంతా. ఇంకా ఈ వీధులు కిందికి పోతానే ఉన్నాయి గుంతలేకి. ఇది చాలా హైట్ లో ఉంది. ఇక్కడ 2 టెక్టానిక్ ప్లేట్స్ కొలైడ్ కావడం వల్ల ఈ ఏరియా అంతా కూడా అప్స్ అండ్ డౌన్స్, కొండలు అంతా కూడా ఉన్నాయి. ఇంకా ఇక్కడ సముద్రంలో నీళ్లు కనిపిస్తా ఉన్నాయి. సుమారుగా ఉంది వాకింగ్. ఇక్కడ యురేషియన్, ఆఫ్రికన్, అరబిక్ ప్లేట్స్ కొలైడ్ కావడం వల్ల ఇక్కడ భూకంపాలు కూడా అప్పుడప్పుడు వస్తూ ఉంటాయి. ఇంకా ఈ ఏరియా కుక్కలు ఎంటబడినాయి జనాల్ని, టూరిస్టులని. ఇంకా సముద్రం ఉన్న రోడ్డుకు వచ్చేసాము. ఇక్కడ సిటీ అంతా కూడా చాలా బ్యూటిఫుల్ గా ఉంది. ఇంకా ఈ రోడ్డు దాటి అటుపక్క పోవాలి కాబట్టి ఇక్కడ దాటేస్తున్నారు మధ్యలోనే. గొడుగాయన మాత్రం అన్నే ఉన్నాడు. ఇంకా ఈ సముద్రం పేరు మరమ్మారా అంట. ఇదిగో ఇదే అనుకుంటా బోట్ వస్తుంది. ఇంకా అందరూ ఉరుకుతున్నారు లోపలికి. $20 టికెట్ అంటే సుమారుగా 1600 రూపాయలు. చీపే 2 గంటల కంటే. ఇంకా సిటీని చూడాలంటే ఇంకా సాయంత్రం టూర్కే పోవాలి ఎప్పుడైనా కానీ. 3 టూర్లు నిన్నాయి. ఒకటి పొద్దున, ఒకటి మధ్యాహ్నం, ఒకటి రాత్రి నిన్నాయి. అందరూ పైకి దూసుకొని వెళ్తున్నారు పైనుంచి వ్యూ చూడడానికని. అమ్మయ్య, ఇంకా నేను కూడా పైకి వచ్చినాను. ఇడాడిన కూర్చొని మంచిగా మనకు తీయడానికి వీలుగా ఉండాలంటే బ్యాక్ సైడ్లో బెటర్ అనుకుంటా. బ్యాక్ సైడ్కి వెళ్దామా? ఇస్తారా? స్థలం ఉందా లేదా చూద్దాం. ఇక్కడ ఇంక సైడ్కి తిరిగి పెట్టుకున్నాను రెడీగా. పైన బోట్లో సెటప్ అంతా ఇట్లా చాలా చైర్లు వేసినారు. అటు చుట్టూ ఉంది కూర్చోడానికి. తర్వాత ఇక్కడ చాలా చైర్లు ఉన్నాయి. ఇట్లా 3Xలో పెడితే ఏం కనబడటం లేదు సిటీ బ్యూటీ అంతా. 1Xలో పెడితే ఇటుంది, 3Xలో పెడితే ఇటుంది. గాలి కొడుతుంది ఫుల్గా. ఇక్కడ నేను తీసుకున్న హోటల్ రూము ఆ గోడకి పక్కనే ఉంది. నాకు తెలియలేదు ఇంత దగ్గర ఉందని సముద్రము. ఇంకా రేపంతా వచ్చి ఇక్కడ కావాలంటే ఎక్స్ప్లోర్ చేయొచ్చు. ఇంకా ఈ సముద్రం ఎండ్లో అంతా పెద్ద పెద్ద రాళ్ళు వేసినారు ఎరోజన్ కాకుండా. ఇంకా ఈ పడవ బయలుదేరింది. చాలా మంది ఉన్నారు దీంట్లో. సుమారుగా నాకు తెలిసి ఒక 300-400 మంది ఉంటారు అనుకుంటా. ఇదిగో ఇలాంటి పక్షులన్నీ కూడా చూడండి. ఇది ఫాలో అవుతుంది దీన్ని. కొన్ని పక్షులు బోట్లకు వెనకల ఇట్లా పోయినప్పుడు చేపలు వస్తాయని దాని వెనకనే వెంటబడతా ఉంటాయి అన్నమాట. ఈ పక్షులు గాల్లో ఎగరడమే కాకుండా ఇక్కడ నీళ్ళల్లో కూడా నిలబడి కూర్చొని చేపలను తింటున్నాయి. ఈ సిటీ అంతా కూడా సముద్రం అంచున కొండ మీద ఎత్తుగా ఇట్లా ఉంది కాబట్టి బ్యూటిఫుల్ గా ఉంది. అక్కడేదో పెద్ద కన్స్ట్రక్షన్ షిప్ ఏదో పోతా ఉంది. మరి అది దాని బ్రిడ్జ్ కింద పడుతుందా లేదా అన్నట్టుంది. మరి ఏదైనా చూడాలంటే సన్ రైజ్లో కానీ సన్సెట్లో చూడాలా. పొద్దున్న అయితే ఎవరు ఉండరు కాబట్టి సాయంత్రం బోట్లు అయితే బెస్ట్ ఆప్షన్. మాలాంటి బోట్లు చాలా పోతున్నాయి. రకరకాల ఆకారాల్లో ఉన్నాయి, రకరకాల రంగుల్లో ఉన్నాయి. కొన్ని స్పీడ్ పోతున్నాయి, కొన్ని స్లో పోతున్నాయి. ఇంకా ఇస్తాన్బుల్ సిటీ లోపల కంటే కూడా సముద్రంలో బయట నుంచి చూస్తే చాలా చాలా అందంగా ఉంటుంది. క్రూజ్ షిప్పుల్లో టూర్లకు పోవడానికి కూడా చాలా ఆప్షన్స్ ఉంటాయి ఇక్కడ. ఏందో మరి అప్పుడే ఎనికి తిప్పినాడు ఈ బోట్ ఆయన. మరి ఇటు పక్కన చూడ్డానికేమో జనాలు, మళ్ళా అటు పక్క పోతాడు అనుకుంటా. వాయమ్మ, ఎన్ని బోట్లు తిరుగుతున్నాయి రా నాయన సముద్రంలో. ఇంకా షిప్పులు మాత్రము సోలార్ పవర్ మీద రన్ కావడానికి వీల్లేదు. దానికి చాలా ఎనర్జీ కావాలి కాబట్టి అవన్నీ కూడా డీజిల్ మీద నడుస్తాయి. ఇంకా ఇక్కడ చూడండి పైన ట్రైన్ పోతుంది, కింద పడవలు పోతున్నాయి. ఆ బ్రిడ్జ్ మీద ఆటోలు, బస్సులు కూడా ఉన్నాయి. జనాలు కుప్పలు కుప్పలు చూస్తున్నారు బ్రిడ్జ్ మీద నుంచి. ఇంకా అక్కడంతా కూడా రెస్టారెంట్లు చూడండి ఎన్ని ఉన్నాయో.
ఈ పడవలన్నీ కరెక్ట్గా పట్టినట్టున్నాయి బ్రిడ్జ్ కింద. ఇది కూడా పోతుంది అనుకుంటా అట్లా. పోయమ్మ, ఈ పడవ వచ్చి గుద్దేదట్టుంది, అసలు చాలా స్పీడ్గా వస్తూ ఉంది. ఫుల్గా ఒకదానికొకటి ఆరెండ్లు కొట్టుకుంటున్నాయి రోడ్డు మీద కొట్టుకున్నట్టు. ఇంకా ఇటు పక్కన వ్యూ చూసినట్లయితే అదిగో అదేమో బ్లూ మాస్క్. ఊరి లోపల ఉంటే జనాలే కనపడలేదు. ఇక్కడ ఎంతమంది ఉన్నారు, ఏమి కథ. ఇంకా స్పీడ్ బోట్లలో పోయే వాళ్ళు దూసుకుంటూ పోతున్నారు. ఇంకా బాగా డబ్బున్న వాళ్ళు అయితే ఇదిగో ఇట్లాంటి ప్రైవేట్ బోట్లు కొనుక్కొని ఫ్యామిలీ ఒక్కటే పోవచ్చు. పోలీసు వాళ్ళు అంతా సముద్రాన్ని పెట్రోల్ చేస్తూ ఉన్నారు. ఈ సిటీ బ్యూటీ అంతా కూడా అదిగో అలాంటి మాస్కులు, డోమ్స్ అవన్నీ ఉండడం వల్లనే. అలాంటివి చాలా ఉన్నాయి. అదిగో అక్కడ ఒకటి ఉంది, తర్వాత ఇలా తిప్పితే అక్కడ ఒకటి ఉంది, తర్వాత ఇలా తిప్పితే అది అక్కడ ఒకటి ఉంది. అంతా కూడా చాలా మటుకు అవే ఉన్నాయన్నమాట. అదే కన్స్ట్రక్షన్, అదే స్టైల్లో. ఈ బోట్లో కూర్చున్న టూరిస్టులు ఒక పక్క నుంచి ఇంకొక పక్కకు కనపడదు కాబట్టి ఈ 2 గంటల టూర్లో ఇక్కడే ఒక రౌండ్ వేసినాడు అనమాట. అటుపక్క వాళ్ళు ఇటుపక్కది కూడా చూడటానికి. గోల్డెన్ అవర్లో మ్యాజిక్ ఉంది అని ఇంకా ఫోటోలు కూడా తీస్తున్నారు. తర్వాత కొనుక్కోవచ్చు కావాలంటే. ఇంకా పక్షులన్నీ కూడా పడవతో పాటిపోతా ఉన్నాయి. వీళ్ళు ఏదో వేస్తానట్టున్నారు నీళ్ళల్లో. ఇంకా పక్షులకి చేతిలో నుంచి ఫీడ్ చేస్తూ ఉన్నారు. ఆ బిల్డింగ్లన్నీ కూడా మెరుస్తున్నాయి చూడండి, దగ్గ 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 దగ్గ. సూర్యుడు అస్తమించే సమయంలో కొండ మీద స్లాంట్గా ఒకదానిపైన ఒకటి కట్టినారు కాబట్టి అన్ని బిల్డింగ్లు కనిపిస్తాయి అన్నమాట. చిన్నవి లేదు, పెద్దవి లేదు. పెద్ద పెద్ద కార్గో షిప్పులు కూడా ఈ బ్రిడ్జ్ కింద దూసుకొని పోతున్నాయి. ఇంకా టర్కీలో ఎక్కడ చూసినా కానీ చుట్టుపక్కల చాలా మాస్కులు ఉన్నాయి కొండల మీద అంతా కూడా. అటుపక్కంతా సిటీ దగ్గర నుంచి కనిపిస్తూ ఉంది. ఇటుపక్కనేమో సముద్రం దూరంగా సిటీ ఉంది. ఒక పక్కనేమో సూర్యుడు అస్తమించే సమయము, ఇంకొక పక్కనేమో చంద్రుడు ఉదయించే సమయము. ఆ నల్ల బిల్డింగ్ పక్కనే చూడండి చంద్రుడు లేస్తాడు చిన్నగా పైకి. ఇంకా సూర్యుడు అస్తమించిన తర్వాత ఇంకొక విధంగా ఉంటుంది కాబట్టి సాయంత్రం అయితే 2 వ్యూస్ చూడొచ్చు. ఇంకా ఇక్కడ ధనవంతులు కొంతమంది ఇండ్లు కట్టుకున్నారు. కొన్ని హోటల్స్ మాదిరి కూడా ఉన్నాయి. ఇస్తాన్బుల్ అంటే సముద్ర తీరాన్నే చూడాలి. ఇంకా titled the iconic school and the entire area as well. В рамках процесса военной модернизации. Длинное белое здание буквально означает башня, самый доминирующий элемент данной постройки. Decoration of this one gave evidence from more toward the Ottoman rulers. This beautiful building served as an imperial guest house. The 8th and the wife of Napoleon III, the French Empress Eugenie. Indeed, the Empress saw a visit on her own on her way back from Egypt. Was much closer to the mosque in the past. The extension on the left side of the mosque was a hospital. Мехримах Султан была дочерью султана Сулеймана Великолепного, правившего в 16 веке. Она и ее муж, великий визирь Рустам Паша,
значит, была самой ранней из них. సముద్రాలన్నీ చల్లగా ఉంటాయి అనుకుంటున్నారేమో. ఇదిగో ఈ వీడియోలో సముద్రంలో చేపలు పట్టడానికి పోతే పడవ అయితే ఊగిపోయింది, వాంతులు చేసుకున్నారు. ఇట్లాంటి పడవలో మీరు పోగలరో లేదో చెప్పండి.